วันนี้แหกหมานเจ้า ก็ว่าได้สั่งตั๋วนี้มานะ มันจะได้บ่ได้บ่ฮู้เนี่ยเจ้า อันหันหมู่เปิ้นเอาไปใส่กั๋น ได้กุ้งได้ป๋ากั๋นทึดๆ นี่นะเจ้า ปันก็สั่งคูปังมาเนาะเจ้า ได้มาหกหลัง ก็จะมาลองใส่ผ่อ มันจะเป๋นจาใดเนาะเจ้าเนาะ จะมูก็จะจ้ายนะเจ้า เหยื่อตี้ใจ๊ล่อมันก็มีข้าวสุกบ่ดายเนี่ยเจ้า ข้าวเจ้าข้าวเหนียวสุกเนี่ยนะเนาะ เอาใส่เข้าไปในหั้นนะเจ้า บ่มีหัวหุงหัวอาหารนะเจ้า วันนี้พันก็จะมาลองใส่ผ่อนะเจ้าเนาะ ก็ไปเซาะมาหลายตี้ละเจ้า อันแหล่งน้ำนะ เจ้าก็หันเนี่ยเจ้า สระใก้อันฟาร์มเนี่ย ลุ่มฟาร์มหมูเนี่ยเจ้า ปันก็จะใส่ละวันนี้ผ่อนะ แฟนเจ้าก็จะเป๋นคนเอาเข้ายัดเข้าไปตางในนะเจ้า มันใหม่อยู่เนาะเจ้าเนาะ ก็บ่ใค่เกยนะเจ้า บ่ฮู้ว่าจะใส่จะซุกไปตางใดเนาะ อันก็มาตี๋มาตึงผ่อเนี่ยเจ้า เอาไป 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 ลองผ่อมันจะเป๋นเลขอะหยังเนาะเจ้าเนาะ อันนี้ก็แบบฮูดซิปเจ้า อันก็จะเตรียมเจือกเปื้อตี้จะมัดติดเนาะเจ้า เวลาเอาขว้างลงไปในน้ำนะเจ้า เฮาก็จะได้มัดติดกับอันหลัก ติดกับหยังบนบกนะเจ้า เปิ้นก็จะมีอันเจือกแถมหื้อเนาะ หกหลังก็จะมีเจือกมาหื้อหกอันนะเจ้า อากาศก็สีอุ่นขึ้นมาละเจ้า ช่วงนี้นะ อากาศค่อนข้างดีเลยเจ้า บ่เย็นล้ำ บ่ฮ้อนนะเจ้า หมอกเหมาะเลยเจ้า สำหรับคนตี้เปิ้นมักอากาศสีหนาวๆ อี้เนาะ เปิ้นก็จะมักหมอกอี้ แต่ว่าสำหรับพันก็ยังว่าอากาศมันเย็นอยู่นะเจ้า หาคบหากิ๋นไปนะเจ้า ม่วนๆ หัวๆ ตางได้แอ่วเนาะ ตางได้เล่นได้แอ่วไปตวยอะเจ้า ได้ชมบรรยากาศ ได้พักผ่อนสมองนะเจ้า บ่จ้างจะไปไหนเนาะ ไปแอ่วตังกาดตังลีก็บ่ได้เจ้า อยู่ม่องๆ แม่งๆ อยู่ต๋ามชนบทตี้ทำงานนี่แหละเจ้า แถวหมู่นี้แต่ก็ปอฮู้ตี้หั้นตี้นี่อยู่นะเจ้า เพราะว่าเฮาอยู่เมินเนาะ หลายปี๋แล้วเนาะเจ้าเนาะ เดี๋ยวจะปากั๋นขี่รถเซาะตระเวนแอ่วหมู่นี้อะเจ้า แถวอันฟาร์มงัวหมู่นี้อะเจ้า แต่ตี้อื่นตี้ไก๋แต่บ่กล้าไปละเจ้า วันหยุดบ่มีเนาะ เวลาว่างๆ ก็หาแอ่วหาเล่นไปจะเนี่ยเจ้า สองคนผัวเมียอิกๆ งอกๆ อยู่จะเนี่ยก่ะเจ้า บ่มีอะเจ้า เปื้อนคนไทยนะ ช่วงนี้นะ บ่มีเลยเจ้า บ่ได้ไปหาแอ่วหาใผ บ่ได้ไปสุงสิงกับใผได้เจ้า อยู่สองคนน่ะสบายใจ๋เนาะ ใค่แอ่วก็ปากั๋นแอ่ว ใค่เยียะหยังก็ปากั๋นไปเยียะน่ะเจ้า อยู่ต๋อในฟาร์มมันก็ก้ายก็เบื่อเนาะ เลี้ยงต๋องัวอยู่หั้นน่ะ เวลาว่างก็หาออกมาแอ่วแบบนี้อะเจ้า ไปผ่อต้นเนาะ ขว้างครั้งแรกเจ้า โอ้โห หงายต๊องแท้แว่ไปเจ้า บ่จ้างเนาะเจ้าเนาะ ปกติเขาถ้าเอาหมากหินหมากหยังถ่วงบ่ว่าเจ้า ใส่ไปจะนี่ละ มัดติดกับหลักกับหยังไว้นะเจ้า ปู๊นนะ วันสองวันนะ พันจะได้มาใจ๊มันนะ ห้าหลังเจ้า เอาเข้าใส่ในละ เข้าแป๋งเหยื่อมันนะเจ้า ข้าวเหนียวข้าวเจ้าละเจ้า เอาแป๋งเหยื่อมันเนาะ นี่ผมมัดเด่น เนี่ย ยังเท่ายัง มัดเลย จ๋ำได้บ่เดี๋ยวนี้ เสี้ยกระดำไหม เข้าแล้วมั้ง บ่คือเลย มาหินใส่วะ เห็นเขาใส่ไหนครับ บางคนก็เอาหินทวง บางคนก็บ่ได้เอาทวง เนี่ย ใส่ตื้นๆ เนี่ย อันนี้หลังสุดท้ายแล้วเจ้า หลังสุดท้ายละ ปู้นน่ะเจ้า เดี๋ยวอันแน่มันได้อยู่อ่ะ จะมาใจ๊ผ่อ ว่ามันจะได้ก่อน่ะเจ้า มาผ่อผลลัพธ์ ว่ามันจะได้ก่อ ได้กุ้งได้ป๋าก่อน่ะเจ้าเนาะ มันติดหั้นเลยนะ เนี่ยเจ้า วิถีชีวิตก๋านอยู่ต่างแดนเนาะ ก๋ำลังเอามาลองใส่เนี่ยเจ้านี่นะ หันหมู่เขาก็ได้กั๋นทึดๆ นะ แต่เก่าก็บ่เกยลองมาใส่สักเตื้อ เอ๊ะ ก็เนี่ยได้สิมันด้วยกันเนาะ เออ จะปังอันไหน จะปังปุริเย่ ตัวอย่างก็ แม่นบ่ หมานกิ๋นบ่อยากนะ เออ หมานกิ๋นบ่อยากละ อะไรเจ้า วันไหนอัน เหลี่ยมๆ ปู้นน่ะ มุมปู้นน่ะ สายงูแป๊บ สาย เออ เจ้า เดี๋ยววันใหม่ปู้นน่ะเจ้าเด้อ จะมาใจ๊หื้อผ่อน่ะเจ้าเนาะ อันกับต้นก็จะกลับบ้านก่อน ขอบคุณหลายๆ เด้อ ตี้เข้ามาติดต๋ามรับชมเจ้า ขอบคุณเจ้า บ๊ายบาย